హాయ్ హలో నమస్తే వెల్కమ్ టు నవతా టీవీ. తిరుమలలోని అదనపు ఈవో క్యాంపు కార్యాలయం, నారాయణగిరి వసతి సముదాయం, వైకుంఠం క్యూ కాంప్లెక్స్ లోపలికి వర్షపు నీరు చేరింది. వర్షపు నీరును మోటార్ల సహాయంతో టీటీడీ సిబ్బంది తొలగిస్తున్నారు. జపాలి ఆంజనేయ స్వామి ఆలయంలోకి గతంలో ఎన్నడూ లేని విధంగా వర్షపు నీరు చేరింది. తిరుమల కొండపై పలు ప్రాంతాలు నీట మునిగాయి. భారీ వర్షాల కారణంగా పనిచేయని సెల్ టవర్స్, దీంతో సర్వర్లు స్తంభించాయి. గురువారం కూడా సర్వర్లు పనిచేయక గదులు పొందేందుకు శ్రీవారి భక్తులు తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు. నిన్న మధ్యాహ్నం భక్తులకు ఎటువంటి సమాచారం ఇవ్వకుండానే మొదటి ఘాట్ రోడ్డును మూసివేశారు. దీంతో తిరుమల నుండి తిరుపతికి వెళ్లే భక్తులకు ఇక్కట్లు ఎదురయ్యాయి. ముందస్తుగా బుక్ చేసుకున్న రైల్వే, బస్సు రిజర్వేషన్ల సమయానికి తిరుపతికి చేరుకోలేక తీవ్ర ఇబ్బందులు పడ్డారు. టీటీడీ నిర్ణయంపై భక్తులు తీవ్ర అసహనం వ్యక్తపరిచారు. భక్తులు నిరసన మొదలవడంతో తిరిగి రాత్రి 8 గంటల నుంచి 10 గంటల వరకు మొదటి ఘాట్ రోడ్డులో తిరుపతి వెళ్లేందుకు భక్తులను అనుమతించారు.